มาอยู่ใก้หอนาย แล้วจะไขกล่าวจี๊หื้อแจ้งถี่ ขีญาว่าต้านจุ่งดาแต่งไว้ยังเฮือใหญ่หลวงเหลือหลาย เหตุเฮาหมายไปผาบเกินอาเกณฑ์ขนาบราวี ยังเมืองพันธุมติระแถมเล่า ซ้ำตี้เก่าสองหน ยับเอาต๋นเจ้าฟ้ามาค้ำคาแต่งฟัน เอาหอจันทร์ผาสาทตังคราบ แปะอาจคำใสเผา เวียงใจ๋ใหญ่กว้าง หื้อเป๋นเมืองแห่งเมืองวาย เอารีป๋นหลายใหญ่น้อย มาเป๋นข้าคอยคนใน ยามเฮาไปเมื่อก่อน จอดนอกบ่อนปาลา จุมโยธาอิดอ่อน เจ้าเข้าย้างหย่อนเซานอน เสือดงดอนตั๋วหยาบ มากั๋นกาบผจญ จุมรีป๋นหิวหอด บ่ได้จอดเซาซา พ้องมรณาโมโอโม ย้อนผาบสู้ยามวัน พ้องดับขัน มวยมาง ย้อนเสือปากกว้างดงรี ยามราตรีมืดค่ำ มาพร้อมพร่ำเหลือหลาย พ้องก็หายบ่หันซาก ย้อนเสือลากไปกิ๋น เฮาอาจิน เฮาอาจินสันส่อง จึงหันจ้องอุบาย ว่าเฮาตังหลายไปผาบรบขนาบแต่งฟัน เถิงต๋าวันค่ำลาลงลับป่าไพรสน ก็อ่อยถอยโหนตังหมู่ไปจอดอยู่ในเฮือ แม้นมีเสือหลายหลากแม่น้ำหากสุดต๋า เสือดงหนาน้อยใหญ่เตี้ยงข้า เตี้ยงค่ำบ่ได้ดีหลี รีป๋นมีมวลหมู่จักได้จอดอยู่เย็นใจ๋ ต้านจุ่งไว้ดาไว้ยังเฮือใหญ่ปอปันกั๋น เจ้าหอจันทิราชสุดเสี้ยงขาดราชองค์ก๋าร ขุนใจ๋หาญยศใหญ่ คะนิงไขว้หันตัน ก็เร็วปันบ่จ๊า หื้อไพร่ฟ้าโยธาสังนานา รีบฮ้าวต๋ามอาชญาเต๊าป่องปัน พ่องเข้าดงตันเถื่อนทอง ตัดไม้ล่องลงมา พ่องก็ต๋า พ่องก็ดาทะถากต๋ามเก๊ารากปีนเตา พ่องเลื่อยเอาเป๋นแปนต๋ามต๋น แกว่นจบทองตางตริป่อง เร่งสร้างบ่เว้นว่างคืนวัน พ่องถามกั๋นสะเซ้าว่าเต๊าผาบเดาปาลา หื้อแป๋งนาวาเฮือใหญ่ มีจ้องใจ๊สังจา หรือจักยกโยธาไปผาบรบขนาบเมืองใด บ่มีใผสักผู้จักได้ฮู้ได้หา ได้ฮู้สัจจัง พ่องได้ฟังบ่ถี่ก็กล่าวจี๊ยาวไปว่า เจ้าหอใจ๋ยศใหญ่จักหื้อไพร่ไตรประจา ตังโยธาใหญ่น้อยได้จื้นจ้อยเจยบานไป สำราญยังหย่อนเล่นอยู่บ่อนก๋างสากร พ่องว่าพระภูธร เจ้าฟ้าจักหื้อไปก้าเมืองไก๋ ต๋ามเวียงใจ๋น้อยใหญ่อันอยู่ใก้กรุงกา เขาต่างดาเร่งสร้างยังเฮือใหญ่กว้างเจียงคาน บ่ปอนานสักกากปี๋นึ่ง หากเป๋นหมายเฮือหลวงหลายเล่มใหญ่ จิ่งเมียนไขว้ดีหลี เสนาบดีผู้เฒ่าอันเป๋นเก๊าโยธา ก็ไปทูลสาขาบไหว้บอกต้าวไท้ต๋ามมี ก็มีวันนั้นแลนา ในกาละนั้นไส้ ต้าวยศใหญ่มหิทธิราชา ฟังกำจ๋าบอกเล่าแห่งขุนเก๊าเสนาบดี ปีติมีบ่น้อย ใจ๋จื้นจ้อยจมบาน จึ่งมีราชโองก๋านกล่าวอู้ หื้อเสนาบดีฮู้ความใน ถัดนั้นไปบ่จ๊า ต๋นเจ้าฟ้าผาบปาลา ก็หื้อขุนตางต๋าแกว่นใจ๊ เอาค้อนไหก๋องใจ๋ เรียกเสนาในน้อยใหญ่ หื้อมาพร้อมไขว้สะปัน เสียงก๋องนั้นมีก๋องผับไขว้ฮ้องเกวียงใจ๋ เสนาในหนุ่มเฒ่าฮู้เงื่อนเก๊าสัญญา ปากั๋นมาละลาด บ่ฮู้ขาดเป๋นสาย ต่างย้ายย้าย ต่างย้ายย้ายอึบแน่น เต๋มปื๊นแผ่นสนาม พ่องก็ถามเจ้าหมู่ว่า จักไปผาบสู้เมืองใด เรือเสิกเมืองไก๋ใจ๋หยาบ มาเก๋ณฑ์ขนาบเมืองเฮา หรือจักไปจิงเอาผาสาทแห่งเต้าธิราชพันธุมตินคร หื้อเสือดงดอนตั๋วกล้า มาคาบคว้าไปกิ๋น พระภูมินทร์ยศใหญ่ บ่กึ๊ดไขว้โยธา บ่จักเคืองกาไม้มาด หรือก้อยกาดวำวาย เต้าคะนิงหมายใคร่ได้ โลภะใหญ่กุมใจ๋ นำรีปนไปปี๋ก่อน ดังเอาจิ๊นไปป้อนปั๋นเสือ รีปนเหลือบ่มาก ผ่อแล้วหากบังต๋า บ่ได้เซาสายั้งจอด ต่างหิวหอดโรยแรง แม้นใจ๋แข็งบ่ผ่อน ตั๋วหากอ่อนนานำ บ่อาจกำหอกดาบเข้ารบผาบผจญ จึ่งถอยหนปิ๊กปอก หมายหน้าออกขึ้นมา จุมโยธาใหญ่น้อย ต่างใค่ต่อถอยหลายประก๋าน ก๋านรีปนหาญมวลหมู่ มาพร้อมอยู่บัวระมวล กาละควรมารอด ต้าวเจ้ายอดจ๋ำปา ก็นำโยธาหลายหลากออกไปจากเวียงใจ๋ รีปนไหลจะจืดฝุ่นฟุ้งมืด บางวันเสียงกลองนั้นมีก้องสนั่นฮ้องดินดาน บ่ปอนั้นก็รอดเถิงตี้จอดเฮือนหลวง เฮือปันปวงหลายแหล่ นับอันแต๊ป้อปันจัดแบ่งปันเป๋นถ้อย ลำละ 200 เป๋นหมาย จึ่งหื้อนายนำหมู่ลงไปสู่นาวา สังล้อมโยธาหลายหลาก 200,000 หากเป๋นหมาย ก๋านรีปนหลายน้อยใหญ่ ลงเฮือพร้อมไขว้ดีงาม ก๋านเถิงแยมใจ๋โจก กาละโยกเติงตาน เจ้าหอจันทร์ยศใหญ่ก็นำไพร่ได้ปันปวง คือเฮือหลวงหลวงหลายลอยล่องไปต๋ามต๊องวังธารวังใสตวยกั๋นไป เป๋นเส้นน้ำแตกเต็นเป๋นสาย ป๋าหลวงหลายพร่ำพร้อมพร่ำเต้นขึ้นน้ำสะสน พ่องเต้นบนเฮือใหญ่ลวดเข้าใส่โยธา จุมนาวายายหยาดไปละลาดจอมกั๋น ได้ 10 วันบ่เศษ จึงไปรอดเขตพันธุมตินคร แห่งพระภูธรหนุ่มเนาหน่อพระเจ้าบุญนา ยามตะวันดาค่ำลาลงลับป่าดงด่าน เต๊าผู้บันมหิทธิราชผู้ห้าวหาญทารน ก็หื้อรีบปนมวลหมู่ ยังจอดอยู่ในเฮือก็มีหั้นแลนา สัพเพ จะนา อันว่าจาวเวียงใจ๋หนุ่มเฒ่า ฮู้เงื่อนเก๊าขีแย ว่าเสิกมีมาอยู่ไกล ต่างกั้งใก้เร่ร่น โกลาหลเยือกยาว เกิดไขว่ดาวราชธานี ก็มีหั้นแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณแปะคำ ผูกถ้วน 14 ก็บังคมสมเร็จเสด็จ สุวรรณแปะคำ ลำดับลำดา มาเถิงยังผูกถ้วนตี้ 14 จบปริปุณณัง โป่งวางไว้เต้าอี้ก่อนเนาะ เหลือต๋อนอวสานผูกสุดท้ายคือผูกตี้ 15 เน่อ ก้อยถ้าติดต๋ามกั๋นไป เรื่องราวในต๋อนนี้ก็หลังจากตี้พญาเจ้าเมืองจ๋ำป๋า คือพญามหิทธิราช ได้สั่งยกทัพโยธาไปรบผาบกับเมืองมหิทธิกะ เมืองมหิทธิราชของโพธิสัตว์เจ้า ซึ่งโพธิสัตว์เจ้าก็หื้อสุรเสนานำปาเอาเหล่าเสนาอำมาตย์ข้าทาสเจ้าบริพารออกไปรบไปผาบ แล้วก็ได้สัจจะอธิษฐาน บอกหื้อปี้คือพญาเสือโคร่ง หื้อได้มาจ้วย ตึงสองเบื้องเฟื่องฝ่าย เมื่อวันก็สุรเสนานำปาเหล่าเสนาอำมาตย์ขับไล่ ภาคก๋างคืนเสือก็ปาหมู่บริวารไล่ โอ้ เสนาอำมาตย์บ่ได้หลับบ่ได้นอน เมื่อคืนจะหลับก็บ่ได้ ต้องเฝ้าระวังเสือมาขบมาคาบมากั๋นเอา จ๋นสุดท้ายพญามหิทธิราชก็สั่งยกทัพโยธาล่าถอยปิ๊ก เพราะยี่หยังเปิ้นก็บ่ได้ ทหารเสนาอำมาตย์ก็ร่อยหลอ ต๋ายไปติ๊กๆ น้อยลงติ๊กๆ ก็ปากั๋นปิ๊ก พอปิ๊กไป ตางฝ่ายโพธิสัตว์เจ้าอันมีสุรเสนาอำมาตย์เป๋นต้น ก็เฉลิมฉลองโห่ฮ้องดีใจ๋ เลี้ยงเฉลิมฉลองกั๋นตี้มีชัยชนะ ไพร่ฟ้าประชาราษฎร์ก็ม่วนอกม่วนใจ๋ โพธิสัตว์เจ้าก็แจกจ่ายเข้าของสัมปติ โดยจกเอาในคาบแปะคำออกมา ใค่ได้อันใด กึ๊ดใจ๋อันใด จกออกมาได้หมด แจกจ่ายกั๋นไปทั่วหัวระแหง คนตุ๊กข์คนจ๋น คนยากคนจะใดได้หมด แม้กระทั่งหมู่แม่ฮ้างแม่ม่ายตี้ผัวไปรบไปผาบไปต๋าย ก็จ้วยสงเคราะห์อนุเคราะห์จ๋นทั่วถึง จาวบ้านจาวเมืองก็อยู่เย็นเป๋นสุขมา ย้อนกล่าวเถิงพญามหิทธิราช ถึงแม้จะปิ๊กไปก็นึกว่าจะยอมโดยดุษฎี ตี้ไหนได้ ยังบ่ยอมเตื้อ กึ๊ดหาแนวตาง กึ๊ดหาวิธีตี้จะมารบผาบ จิงเอาคาบแปะคำ จิงเอาบ้านเอาเมืองของเปิ้น ก็ไปกึ๊ดได้จาใดบ่ฮู้ สั่งหื้อเสนาอำมาตย์ไปแป๋งเฮือ ต่อเฮือลำใหญ่ลำหลวง หลายๆ ลำ เป๋นร้อยๆ ลำปู้น เพราะว่ากึ๊ดว่า เออ เมื่อวันจะเข้าประชิดชิงเมือง ค ค่ำมาจะหื้อเสนาอำมาตย์ลงเฮือไปพัก เปื้อหื้อห่างหาย บ่หื้อเสือเข้ามาใก้ได้ นอนก๋างน้ำปู้น เสือมันก็คงจะบ่เข้ามาขบมากัดได้ ในต๋อนนี้ก็ก่ำลังแป๋งหอแป๋งเฮือเสร็จสิ้นเรียบร้อย ก็ก่ำลังจะเตรียมไพร่พลยกทัพมาประชิดเมืองแหมกำ เปื้อตี้จะมาต่อต้าผจญ แต่จะได้บ่ได้จะใด ก้อยติดต๋ามฟังกั๋นในผูกต่อไปเน่อ ญาติโยมตังหลาย บ่ว่าจะเป๋นเสือ บ่ว่าจะเป๋นอย่างต่างๆ เหล่านั้น เมืองต่างๆ อันนั้นเปิ้นสมมุติขึ้น ตี้แต๊จริงแล้ว บ่ว่าจะเป๋นเมืองมหิทธิกา มหิทธิราช เมืองใดๆ เมืองจ๋ำปา อยู่ตี้ไหน อยู่ตี้ตั๋วของเฮานี่แหละ ตั๋วเฮาก็เปรียบเสมือนเป๋นเมืองเมืองนึ่ง มีข้าศึกตี้เข้ามาประชิด ก็คือกิเลสต่างๆ นั้นน่ะ มันเข้ามาประชิดมาผจญ แล้วเฮาจะเอาหยังเข้ามาต่อต้าผจญปราบมันน่ะ ก็ต้องเอาศีล เอาธรรม เอาผญาปัญญาเนี่ยเข้ารบผาบ บางวันก็โขด บางวันก็เกียด บางวันก็เสียงสรรเสริญ บางวันก็เสียงนินทา ตี้เปิ้นว่าต๋ามไปเป๋นโลกธรรมแปด กิเลส 1,500 ตัณหา 108 เข้ามาตึงวัน ตึงวัน ตึงวันน่ะ บางวันถ้าเฮามีศีลมีธรรมเต๋มตี้ ก็สามารถเอาชนะได้ บางวันถ้าเฮาอ่อนแอ ขาดสติปัญญา กิเลสตัณหามันก็เข้าครอบงำได้ เพราะนั้นก็ฝากไว้กับญาติโยมตังหลาย หื้อใจ๊หลักธรรมะ หลักธรรมกำสอน ตี้องค์พระชินวรสัมมาสัมพุทธเจ้าของเฮาได้นำมาพร่ำสอน ฮู้จักแยกแยะ ฮู้จักผิดชอบชั่วดี อันไหนดี อันไหนบ่ดี ฮู้ได้แก่ใจ๋ พญาเจ้าเมืองก็คือใจ๋เฮานั่นละ เฮาจะเอาชนะได้บ่ได้อยู่ตี้จิตตี้ใจ๋ของเฮา ถ้าใจ๋เข้มแข็ง มีศีลมีธรรม ฝึกพลังจิตพลังใจ๋แก่กล้า ก็สามารถนำปา หื้อเฮามีความสุข ป๊นจากกิเลสตัณหาต่างๆ ได้ แต่คราใดตี้จิตใจ๋เฮาอ่อน จิตใจ๋เฮาบ่เข้มแข็ง กิเลสตัณหามันก็จะเข้ามาครอบงำได้ ก็ฝากไว้กับทุกท่านเน่อ เหลือแถมผูกนึ่ง ก็จะได้จบอวสานในเรื่องของสุวรรณแปะคำ ก็ลำดับลำดามาเถิงผูก 14 ละ เหลือผูก 15 ก็จะอวสานเน่อ วันนี้ก็โป่งวางไว้เต้าอี้ก่อนเนาะ เพราะเวลาก็เหลือแถมน้อยเดียว ก็จะได้จากลากั๋น วันนี้ก็ ต๋อนนี้ก็ โอ้ ตางหน้าจอก็มากั๋นหลวงหลายเน่อ ก็มีใผพ่อง โยมปี้อัญชลี คำกิตติ โยมชนจันทร์ ซอนคำ โยมปี้อำพร กันทมี โยมสมศรี พรหมเมือง ต้านเจ้ามหาคมสัน โยมสุน เนี่ย สิริ อะหยังนี่ อ่านบ่ได้ตั้งแต่เจ๊าละ โยมน้ำเพชร โยมสสิวิมล สุขจันทร์ สาธุ สาธุ เจริญพร ก็เดี๋ยวตุ๊ลุงจะไปตั๊กตายตังหลังกำเน่อ หลังไมค์ ต๋อนนี้ใผจะมีหยังก็คอมเมนต์เข้ามาได้ วันนี้ตี้บนวัดพระธาตุเจ้าดอยสุเตพ ก็จะมีพิธีเจริญพระพุทธมนต์ สืบพระชะตา แบบปื๊นบ้านล้านนา ถวายแด่พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระพรหมเสนาบดี ตี้ปรึกษากรรมการมหาเถรสมาคม ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดปทุมคงคากรุงเทพฯ เปิ้นจะได้ประกอบพิธีในโอกาสทำบุญอายุครบรอบ 80 ปี๋ 60 พรรษาของพระเดชพระคุณ วันนี้ก็ได้นิมนต์ป้อแม่ครูบาอาจ๋ารย์หลายวัดหลายวา แล้วก็ศิษยานุศิษย์จะได้พร้อมใจ๋กั๋นตี้บนวัดพระธาตุเน่อ แหมสักกำตุ๊ลุงก็จะเดินตาง เพราะก็ได้รับฎีกานิมนต์ไปร่วมงานไปเจริญพระพุทธมนต์ตวยตี้บนวัดพระธาตุเจ้าดอยสุเตพ แถมอันนึ่งก็คือ เจิญจวนญาติธรรม สาธุชนญาติโยมร่วมในก๋านทำบุญกฐินสามัคคีของวัดวังสิงห์คำเนาะ ปี๋นี้ตุ๊ลุงได้แจ้งมาตลอดว่าปี๋นี้ก๋ำหนดก๋านทำบุญในวันเสาร์ตี้ 11 เดือนตุลาคม คือเดือนหน้านี้ ก็เหลือเวลาแถมประมาณ 1 เดือนเต๋มๆ จะออกพรรษา ออกพรรษาวันตี้ 7 วันตี้ 11 ก็ตอดถวาย โดยเมตตาธรรมของต้านเจ้าพระมหาชนการ ชยวังโส หรือตุ๊ปี้ม่อม พร้อมก็ด้วยญาติปี้น้องเป๋นประธาน แล้วก็มีญาติโยมศรัทธาร่วมสามัคคีก็มีปี้อ้ายมาลัย โยมปี้แสงล่า หินแปง ร่วมกับอาจ๋ารย์ศรีพร ณ วงศา ก็ร่วมกฐินสามัคคี แล้วก็มีหลายๆ ต้านตวย ก๋านนี้ตุ๊ลุงก็เจิญจวนญาติธรรมหั้นเน่อ ตางเฟซบุ๊กไลฟ์ ตางวิทยุ เกยได้มากิ๋นมาตานมาฮ่วมบุญกุศลกับตางวัดวังสิงห์คำ ก็น้อมเอิ้นเจิญจวน ต๋ามก๋ำลังจิตเจตนาศรัทธาเน่อ เพราะว่าปี๋นี้เจิญร่วมเป๋นกฐินสามัคคี ร่วมแรงร่วมใจ๋กั๋น เปื้อนำปัจจัยสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัด ตี้ก๋ำลังดำเนินก๋านก่อสร้างนี้ หื้อสำริดสำเร็จ จะได้มอบถวายไว้ในบวรพุทธศาสนาต่อไป ต้านผู้ใดจะร่วมโมทนาบุญก็เจริญปอนแจ้งความจ๋ำนงเข้ามาได้เน่อ ต๋ามกุศลเจตนา หรือมีจิตเจตนาศรัทธาใค่ฝากจื้อเสียงเรียงนามไว้ จารึกไว้บนกุฏิสงฆ์ จะเป๋นเจ้าภาพประตู๋ หน้าต่าง ฝาผนัง หน้ากระตัน นั่นนี่โน่นมี ก็สามารถติดต่อแจ้งความจ๋ำนงได้เน่อ ตางวัดก็จะได้จดเอาลายหมายเอาจื้อของศรัทธาญาติโยม ติดต๋ามไว้ต๋ามวัตถุประสงค์ต่อไป ในช่วงนี้ถึงแม้นว่าพระพุทธศาสนาจะได้รับผลกระทบต่างๆ ก็ขอหื้อเฮาต้านตังหลายยึดมั่นถือมั่นในหลักธรรมกำสอน ยึดมั่นถือมั่นในหลักก๋านสร้างความดี จะไปหื้อสิ่งต่างๆ เข้ามากระทบกระทั่งในจิตในใจ๋เฮาเน่อ สร้างบุญบารมีไป เพราะว่ามันเป๋นส่วนน้อย โดยเฉพาะล้านนาเมืองเหนือเฮานี้ ก๋านทำบุญสุนตานกั๋นนั้นบ่ได้มีปัญหา บ่ว่าจะเป๋นกฐิน ผ้าป่า สลากพัด ก็โดยมากก็จะเป๋นศรัทธาวัดเฮาเป๋นหลัก วัดใผวัดมันจ้วยกั๋น เปื้อหื้อวัดของเฮาเจริญก้านกุ่งรุ่งเรือง ทั้งด้านวัตถุ ทั้งด้านจิตใจ๋ ถ้าเฮาไปตวยกระแสปากั๋นไปละวัดละวา ปากั๋นบ่อยากทำบุญสุนตานหมดแล้วไซร้ พระพุทธศาสนาเฮา วัดวาอารามประจ๋ำบ้านประจ๋ำวัดเฮาก็จะมีอันเป๋นไปเน่อ บ้านเฮาเมืองเฮานี่มีปัญหา เถิงจะมีก็เป๋นส่วนเสี้ยว อย่างตี้ตุ๊ลุงเกยบอก อย่างวัดวังสิงห์คำนี่ก็มันจะได้อวดนะ ก๋านกิ๋นก๋านตานแต่ละครั้ง ก็สรุปรายรับรายจ่ายแจ้งอนุโมทนาญาติโยมศรัทธาตลอด บอกเล่าขานตลอด แม้แต่ก๋านก่อสร้างทุกวันพระวันศีลขึ้นวิหารก็จะนำปาบอกกล่าวเล่าขานแจ้งเป๋นระยะระยะระยะ แล้วก็สามารถติดต๋ามตรวจสอบสอบถามได้ตลอด เพราะวัดเฮาอยู่ด้วยแรงศรัทธา บ่ได้รับงบประมาณใดๆ ตี้จะมาจ้วย บ่ใจ้ว่า โอ้ วัดวังสิงห์คำก๋ำลังสร้างกุฏิสงฆ์ยังไม่เสร็จ เอาอนุมัติงบประมาณไปจ้วย 3 ล้าน 4 ล้าน ไม่มี บ่เหมือนตางนอกนะ ตางนอกนี่บ่ว่าจะเป๋นโฮงเฮียน บ่ว่าจะเป๋นอนามัย สถานีตำรวจ อันนั้นอันนี้ เปิ้นจะมีแบบแปลน เปิ้นจะมีงบประมาณหลวงมาจ้วย ตุ๊เจ้าพระเณรนั้นจะต้องโดยบารมีของตุ๊เจ้า บารมีศรัทธาจ้วยกั๋น ก็สร้างไป แต่ก็ยังมีมารผจญต่างๆ นานาดังตี้เฮาฮู้นะ ก็นั้นก็พินิจพิเคราะห์เอาเน่อ ก๋านทำบุญสุนตาน ฝากฝังไว้กับญาติโยมศรัทธา จะไปเป๋นศรัทธาตก ถึงหากแม้นว่ามันจะมีอันเปลี่ยนไป สูญหายไป ก็นึกแต่ว่าเฮาตานแล้ว บ่ต้องไปห่วงไปหามอันใดเน่อ เพราะนั้นวัดวาอารามเฮาจะหม่นหมองไป จะเข้าทำนองว่าหนตางไปวัดบ่หม่นไปหมอง หนตางไปหนองก็เลื่อม วัดจะหมอง มองจะห่าง อย่างเปิ้นว่านะ ต้องเอาไปจ้วยกั๋น ก็ฝากไว้เน่อ เหลือเวลาแถมน้อยเนาะ ก็ญาติโยมศรัทธานาบุญ ใค่จะอู้จะจ๋ากับตุ๊เจ้ากับตุ๊ลุง รายงานตั๋ว ก็เข้ามาได้เน่อ 081-783-6540 ใค่จะรายงานตั๋ว ก็เข้ามาได้ 081-783-6540 081-783-6540 เอา เจริญปอน เจ้า กราบนมัสการเจ้าตุ๊ลุง ขออนุโมทนาบุญธรรมะเช้านี้เน่อเจ้า ม่วนดีเข้าใจ๋ดีเจ้า เจ้า โทรมาเป๋นก๋ำลังใจ๋เจ้า สาธุ เจ้า สาธุ สาธุ จากหนองไหว รายงานตั๋ว เอา สายต่อไป มีไหมเอ่ย 081-783-6540 ใค่จะรายงานตั๋ว ใค่จะอู้ตวย เข้ามาได้เน่อ ช่วงนี้ฮู้สึกว่า หูต๋าก็ไปหมด ต๋าก็เริ่ม ต้องใจ๊แว่นหนาเต๊อะละ อ่านหนังสือส่องในหน้าจอเฟซ ตั๋วน้อยๆ ก็บ่ค่อยหัน เดี๋ยวก็ไปตอบเอาเนาะ มีแล้วเนาะ มีก็รายงานตั๋วเข้ามา 081-783-6540 หายไปจะหลายแล้ว จันทร์คำ แสงบุญก็หาย หลายๆ คนตี้เกยเป๋นเอฟซี หายไป หายไป ตุ๊ลุงก็กึ๊ดเหมือนกั๋นเน่อ กึ๊ดอะหยัง กึ๊ดว่า เออ เฮาก็ดำเนินรายก๋านมาก็เมินนักแก่แล้วนะ สังขารธรรมก็เริ่มแย่ลง ศรัทธานาบุญก็เริ่มห่างหายลง หายลง ปิ๊กบ้านเก่าพ่อง อันตี้เหลือก็หายไปพ่อง เหมือนเมื่อก่อน เมื่อก่อนนี่ โอ้ โละ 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 ม่วน ก๋ำลังใจ๋จัดรายก๋านทุกรูปทุกต๋น บ่าเดี่ยวไปถาม ใผก็ถามเต๊อะ โฮ้ มันมีใผฟังละตุ๊ลุง ดักปิ้งวินวอยกั๋นหมด เหมือนเมื่อก่อน เนี่ย มันก็เป๋นไปต๋ามกาลเวลา จัดไปแหมสักระยะก็คงจะต้องอนุญาตลาพักเน่อ ลาพัก หื้อรูปอื่นเปิ้นได้เข้ามาจัด นี่ก็บอกไว้เมินเดียว ว่าตุ๊ลุงมันก็อ้าง อ้าง อ้างนะ แต่ช่วงหลังๆ นี่ก็อย่างตี้ได้บอกไป สังขารธรรมพ่อง อะหยังต่างๆ พ่อง ประกอบกับญาติโยมก็บ่ค่อยมีเวลาได้ฟัง สังเกตผ่อเนี่ย หายไปหมดละ ตังบ้านตังจอง มีใผโทร มีใผหยัง บ่ใจ้ว่าเปิ้นบ่โทร เปิ้นฟัง ก็บ่ได้ว่าหยัง แต่ว่าเปิ้นบอกว่ารายงานผลก๋าน เปิ้นฮ้อง ถ้าเป๋นอย่างอันรายก๋านเนี่ย เปิ้นฮ้องเรตติ้ง เรตติ้ง ใผจะมีเรตติ้งดีบ่ดี ดูตี้ก๋านเนี่ย เปิ้นจะเช็คสัญญาณ ปุ้นบ่าเดี่ยวเปิ้นไปอยู่คลื่นสีขาวกั๋น ปุ้นนักลำพอ ปะโต้ ตุ๊ลุงนั่น ตุ๊ลุงนี่อะ ละบ่าละบางเตื้อโทรเข้ามาผิด อันนี้ตุ๊ลุงดอยแม่นก่อ บ่ใจ้หรอ ตุ๊ลุงในวัง เออ ก็ฝากฝังไว้กับญาติโยมตังหลายเน่อ มีเหียสายเดียวจากหนองไหว นอกนั้นดักปิ้ง วันนี้เวลาหมด หมดเวลานำรายก๋านจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง